વીરાસન. આ એક પ્રકારનું આસન કહેવાય, બરાબર છે? તમારે આ રીતે બેસવાનું છે, એકલા બેસો, જમણો પગ નીચે, ડાબો ઉપર, આ રીતે. બસ, જમણી સાઈડ પર રાખો. કળશ એમના હાથમાં આપી દો પ્રેમ. ઓમ દીર્ઘાનાગાનદીય શ્રણી વિષ્ણુપદાની ચ તેનાય પ્રમાણીનાઃ પુણ્યમ પુણ્યાહમ દીર્ઘમાયુરસ્તુતિ ભવન્તો ભ્રવન્તો તેનાય પ્રમાણેન પુણ્યમ પુણ્યાહમ દીર્ઘમાયુરસ્તુતિ ભવન્તો ભ્રવન્તો તેનાય પ્રમાણેન પુણ્યામ પુણ્યાહમ દીર્ઘમાયુરસ્તુતિ ભવન્તો ભ્રવન્તો. કલશને એકવાર મસ્તક પર સ્પર્શ કરી આપું આ રીતે. વિજયવાન ભવઃ, કલ્યાણવાન ભવઃ, આરોગ્યવાન ભવઃ. આપી દો મને. ગ્રહો આપણને સારું ફળ આપે એ હિસાબે ભગવાન નવગ્રહનું સ્મરણ કરવાનું અને નવગ્રહની પણ પૂજા કરવાની. ઓમ જપાય પુષ્પ શંકાય શંકશ્યપે મહાદુદીમ તમુરી સર્વ પાપઘ્નમ પ્રણતસ્મિન દિવાકરઃ. નવગ્રહ દેવતાયભ્યો નમઃ. કે બ્રહ્મા મુરારે ત્રિપુરાંતકારે ભાનુ સશેકો વિસુતો બુધચ્ચ ગુરુ ચ શુક્ર શનિ રાહુ કેતવ સર્વે ગ્રહ શાંતિ કરો બ્રવંતુ. નવગ્રહ દેવતાયભ્યો નમઃ. ધ્યાનાર્થી પુષ્પમ સમર્પયામિ. આ સોપારીની ઉપર ફૂલ ચડાવી આપવાનું. પુષ્પમ સમર્પયામિ. હવે નવગ્રહ ભગવાનની ઉપર તમારે એકલાએ ત્રણ વાર પાણી મૂકવાનું. તમે હાથ લગાડો. ઓમ અર્ઘ્યં સમર્પયામિ. પાછું ભાગ્યાંતિ ભાગ્યમ સમર્પયામિ. પાછું મુખે આચમનીયમ સમર્પયામિ. નવગ્રહ ભગવાનની ઉપર બે વાર પંચામૃત ચડાવી આપો. કે પયોદધિ દુગ્ધમ ચૈવ મધુ ચ શર્કરાયુતમ પંચામૃતમયાનીત સ્નાનાર્થમ પ્રતિગૃહ્યતામ. નવગ્રહ દેવતાયભ્યો નમઃ. નવગ્રહ ભગવાનની મૂર્તિને હાથમાં લઈ લો. ઓમ ગણાનંતવા ગણપતિર્ગો હવામહે, પ્રિયાનંતવાહ પ્રિયપતિર્ગો હવામહે, નિધિનંતવા નિધિપતિર્ગો હવામહે. પશો મમ આહમજાની ગર્વધમ ત્વમજાશી ગર્વધમ પ્રિયતમ પરમેશ્વરઃ. નવગ્રહ ભગવાનને આસન પર બેસાડી આપજો. આસનાર્થી પ્રિયતામ પરમેશ્વરઃ. બેસાડો, બિરાજમાન કરો. પ્રિયતામ પરમેશ્વરઃ. નવગ્રહ ભગવાનને સ્નાન કરાયું, પછી નવગ્રહ ભગવાનને પણ વસ્ત્ર અલંકાર અર્પણ કરવા પડે. ગ્રહો કેટલા કીધા મેં તમને? નવ. તો નવ વસ્ત્રો તમારે અહીંયા લાવીને આપવા પડે. સૂર્યનારાયણ ભગવાનને પીળા કલરના વસ્ત્રો અર્પણ કરવા પડે. ચંદ્રનારાયણ ભગવાનને સફેદ કલરના વસ્ત્ર અર્પણ કરવા પડે. મંગળ ભગવાનને લાલ કલરના વસ્ત્રો, બુધને લીલા, ગુરુને પીળા, શુક્રને સફેદ, શનિને નીલા, રાહુ અને કેતુને કાળા. આ વસ્ત્રો તમારે અહીંયા અર્પણ કરવા પડે. તો નવગ્રહ ભગવાનને કહેવાનું કે યથા શક્તિ યથા ભક્તિ તમારા ચરણ કમલમાં વસ્ત્ર ભેટ કરું છું, તે તમે પ્રેમથી સ્વીકાર કરજો. લોકલજ્જા નિવારણે મયોપાવતુભ્યં વસ્ત્રાંતિ વસ્ત્રમ સમર્પયામિ. નવગ્રહ ભગવાનની પર કંકુનો ચાંદલો કરી આપો. કુંકુમલ કામના દિવ્યમ કામિની કામ સંભવામ ચંદન શ્રીખંડમ ચંદનમ દિવ્યમ ગંધાર્યમ સુમનોહરામ વિલેપનમ સુરાદ્રેષ્ટમ ચંદનમ પ્રતિગૃહ્યતામ. ચોખા અક્ષતંજાજુરાદ્રેષ્ટમ કંકુમાતા સુશોભિતમ મયા ભક્તાયમ પ્રિયોતામ પરમેશ્વરઃ. નવગ્રહ ભગવાનની ઉપર અબીલ ગુલાલ અને સિંદૂર ચડાવી આપો. અવિલો આયુષ્યમ વૃદ્ધિ ગુલાલમ પ્રીતિવર્ધનમ સિંદુરેણ સમાયુક્તમ સૌભાગ્યમ પ્રતિગૃહ્યતામ. નવગ્રહ ભગવાનને પુષ્પ ચડાવી આપો. એ માલ્યાદિની સુગંધિની મલ્યાદાદિની વૈ પ્રભુ મયા નિદાની પુષ્પાણि પુષ્પમ સમર્પયામિ. નવગ્રહ દેવતાયભ્યો નમઃ. નવગ્રહ ભગવાનને પ્રસાદ નૈવેદ્ય આગળ મૂકી દો. નૈવેદ્યમ સમર્પયામિ. પ્રસાદની ઉપર પાણીના ઘાટા નાખો. ओम पवित्रं पवित्रो वा सर्वागतं विवाहाय स्मृत પુંડરીકાક્ષ શુચિ પુનાતમમ્મા. નવગ્રહ ભગવાનની પૂજા કરી, ત્યાર પછી નવગ્રહ ભગવાનને જમાડવા પડે. પરંતુ નવગે નવ ગ્રહ ભગવાનને જમવાનું પણ અલગ અલગ ભાવે. સૂર્યનારાયણ ભગવાનને લાલ દ્રાક્ષ બહુ ભાવે, ચંદ્રને સાકર બહુ ભાવે, મંગળને સોપારી, બુધને નારંગી, ગુરુને જમરૂખ, શુક્રને બીજો રૂપ, શનિને ખારેક, રાહુને ખોપરાવાળા ને કેતુને દાડમ. ઓમ હ્રીમ પ્રાણાય નમઃ, વ્યાનાય નમઃ, ઉદાનાય નમઃ, અપાનાય નમઃ, સમાનાય નમઃ, પરમાત્મને નમઃ. એકવાર પાણી મૂકી દો. મધ્યે પાનીયમ સમર્પયામિ. થાળીમાં પ્રિયતામ પરમેશ્વર, ખુલ્લા રાખો. નવગ્રહ ભગવાનને પ્રાર્થના કરી આપવાની કે હે નવગ્રહ ભગવાન, યથા શક્તિ યથા ભક્તિ તમારી પૂજા કરી, તમારી સેવા કરી, એ તમે પ્રેમથી સ્વીકાર કરજો અને અમારી ગ્રહ દશા હંમેશા સારી રહે એવા અમને આશીર્વાદ આપજો. વર્તમાન સમયની અંદર અમારા જીવનની અંદર જો કોઈ અનિષ્ટ ગ્રહો પડેલા હોય તો તેનું તમે નિવારણ કરજો અને અમારું જીવન ઓલવેઝ સારું રહે, સુખમય રહે એવા અમને આશીર્વાદ આપજો. બ્રહ્મા મુરારે ત્રિપુરાંતકારે ભાન શશેવામિસુતબધચ્ચ ગુરુ ચ શુક્ર શનિ રાહુ કેતવ સર્વે ગ્રહ શાંતિ કરો ભવંતુ. પુષ્પમ સમર્પયામિ. નમસ્કાર કરી જાઓ. ભગવાનને નમસ્કારાંતે સમર્પયામિ. હવે વિષ્ણુની જે પૂજા છે તે હવે આપણે શ્રી ગણેશ કરીએ. ચાલો, બંને જણા હાથમાં ફૂલ રાખો અને ભગવાન સત્યનારાયણ મનમાં ધ્યાન કરવાનું, વિષ્ણુ ભગવાનનું ધ્યાન કરી આપવાનું કે શાંતાકારમ ભુજગશયનમ પદ્મનાભમ સુરેશમ વિશ્વાધારમ ગગન સદૃશમ મેઘવર્ણમ શુભાંગમ લક્ષ્મીકાંતમ કમલનયનમ યોગ વિધ્યાન ગમ્યમ વંદે વિષ્ણુ ભવભયહરણમ સર્વલોકૈકનાથ પ્રભુ. વિષ્ણવે નમઃ. ધ્યાનાર્થે, આહ્વાનાર્થે પુષ્પમ સમર્પયામિ. પુષ્પાંતે પુષ્પમ સમર્પયામિ. સ્નાની નિધાય નારાયણાય નમઃ. ભગવાન નારાયણ આવે એટલે નારાયણને પણ તમારે બેસવા માટે આસન આપવું પડે, પીવા માટે પાણી. તો ત્રણ વાર પાણી મૂકો, મૂકો બંને જણા. અને શું બોલવાનું? વિષ્ણવે નમઃ. ઓમ વિષ્ણવે નમઃ. અર્ઘ્યં દીર્ઘ્યં સમર્પયામિ, આગ્યાં ભાગ્યં સમર્પયામિ, મુખે આચમનીયં સમર્પયામિ. ભગવાન નારાયણને ચંદનના પાણીથી સ્નાન કરાવી આપો. પાણીની ચમચી ભરો બંને જણ કે ચંદન જલથી સ્નાન કરાઉં, ચંદન જલથી સ્નાન કરાઉં, સ્નાન કરો ને શ્યામળા, તમે સ્નાન કરો ને શ્યામળા. નારાયણાય નમઃ. હવે ભગવાનને પાછા શુદ્ધ જળથી સ્નાન કરાવો. એકવાર શુદ્ધ જળ મૂકી આપો બંને જણ કે શુદ્ધોદકથી સ્નાન કરાવો, શુદ્ધોદકથી સ્નાન કરાવો, સ્નાન કરો ને શ્યામળા, તમે સ્નાન કરો ને શ્યામળા. નારાયણાય નમઃ. હવે ભગવાનને પંચામૃતથી સ્નાન કરાવી આપો. પાંચ વાર પંચામૃત ચડાવવાનું છે અને બને તો તુલસીના પાન પણ અંદર સાથે લેવાના. ઓમ. पयोदधि कृतं चैव मधु च शर्करायुतम् पञ्चामृतं मया नीत स्नानार्थं प्रतिगृह्यताम्। पयस्नानं मधस्नानं शर्करास्नानं घृतस्नानं मधस्नानं मिलित પાંડવા સ્નાનમ સમર્પયામિ. હવે નારાયણની ઉપર અભિષેક કરી આપવાનું. જય બોલો શ્રી સત્યનારાયણ દેવા કી જય, કૃષ્ણ કનૈયા લાલ કી જય. આવા તો શ્રી કૃષ્ણમ શરણમ મમ, શ્રી કૃષ્ણમ શરણમ મમ, શ્રી કૃષ્ણમ શરણમ મમ, શ્રી કૃષ્ણમ શરણમ મમ, હે શ્રી કૃષ્ણમ શરણમ મમ, શ્રી કૃષ્ણમ શરણમ મમ, શ્રી કૃષ્ણમ શરણમ મમ, શ્રી કૃષ્ણમ શરણમ મમ. વસુદેવં સુतं દેવકં ચ ચાણૂરમર્દનम् દેવકી પરમાનંદમ કૃષ્ણં વંદે જગદ્ગુરુ. કૃષ્ણાય વાસુદેવાય હરયે પરમાત્મને પ્રણતક્લેશનાશાય ગોવિંદાય નમો નમઃ. ઓમ અભિષેક ફલ સિદ્ધિરસ્તુ. હવે ભગવાન સત્યનારાયણની મૂર્તિને હાથમાં લઈ અને પ્રેમથી ચોળીને સ્નાન કરાવો. કેશબિંદુ સિંધુ શુષ્કલક્તરંગ ભંગરંજિતમ દિશત પાપ જાત હાત કારિવારી સંયુતમ વેદાંત સૂત્ર કાલ ભૂત ભીતિ હારી નર્મદે ત્વદીય પાદ પંકજમ નમામિ દેવી નર્મદે, ત્વદીય પાદ પંકજમ નમામિ દેવી નર્મદે, ત્વદીય પાદ પંકજમ ભજામિ દેવી નર્મદે હર. તાપી સ્નાનમ નર્મદા સ્નાનમ વર્પયામિ. ચાલો, સત્યનારાયણ ભગવાનને આપણે સરસ મજાની રીતે આસન પર બેસાડો. ઓમ આસનાર્થે આસનમ વર્પયામિ. બેસાડી આપો. ચાલો, ભગવાન સત્યનારાયણ ને વસ્ત્ર અલંકાર પણ કરી આપવાના. બે દાણા ચોખાના હાથમાં રાખો. વસ્ત્ર અલંકારાંતે વર્પયામિ, યજ્ઞ પવિત્રમ વર્પયામિ. વસ્ત્રની ઉપર બે દાણા ચોખા ચડાવી આપો. વસ્ત્રમ સમર્પયામિ. હવે ભગવાનની પ્રત્યક્ષ વસ્ત્ર પહેરાવી આપો. હાથ લગાડો કે લોક લજ્જા નિવારણે મય પાપજબિયમ વસ્ત્રમ સમર્પયામિ. ચલો, હવે આપણે સત્યનારાયણ ભગવાનને કંકુના ચાંદલા કરો, ચંદનના ચાંદલા કરો. કુંકુમન કામના દિવ્યમ કામિની કામ સંભવમ કુંકુમેનાર્ચિતો દેવ પ્રિયતામ પરમેશ્વર. ચોખા ચડાવી આપો. અક્ષતાંજલ વિરાજેઢમ કંકુમાતા સુશોભિતમ મયા નિર્તા ભક્તાય પ્રિયતામ પરમેશ્વર. ભગવાન નારાયણને અબીર, ગુલાલ અને સિંદૂરથી સુશોભિત કરી આપો કે અહિર ભોગે પર્જન્યમ બાહુવ અભિલોવાયુષ્યમ વૃદ્ધિ કુલાલમ પ્રીતિવર્ધનમ સિંદુરેણમ સમાયુક્તમ સૌભાગ્યમ પ્રતિગૃહ્યતામ. ફૂલ ચડાવી આપજો. માલ્યાદિની સુગંધિની મલ્યદાદિની વૈ પ્રભુમયાની તાની પુષ્પાણી પુષ્પમ સમર્પયામિ. ભગવાન નારાયણને સરસ મજાનું ફૂલનો હાર પહેરાવી આપો. માલ્યાદિની સુગંધિની મલ્યદાદિની વૈ પ્રભુ મયાની તાની પુષ્પાણી પુષ્પમાલિકામ સમર્પયામિ. નમસ્કાર કરી આપજો નારાયણને. નમસ્કારાંતે સમર્પયામિ. હવે આપણે ભગવાન નારાયણની ઉપર 1008 તુલસી દલ એટલે કે તુલસીના પાન ચડાવી આપવા. હું નમઃ કહીશ ત્યારે તમારું પાન ભગવાન નારાયણના ચરણ કમલમાં ચડી જવું જોઈએ અને તમારે મનમાં બોલતા રહેવાનું, વિષ્ણવે નમઃ. તુલસીના પાનની ઉપર પાણીના છાંટા નાખો. અપવિત્રમ પવિત્રો વા સર્વાગતમ પીબા યસ્મૃત પુંડરીકાક્ષ સમાભ્યંતર શુચે પુનાતમમ્મા. જય બોલો શ્રી સત્યનારાયણ દેવા કી, કૃષ્ણ કનૈયા લાલ કી જય. ઓમ વિશ્વસ્મૈ નમઃ. ઓમ વષટ્કારાય નમઃ. ઓમ વિષ્ણવે નમઃ। ઓમ ભૂતભવ્ય ભવન્નાથાય નમઃ। ઓમ ભૂતકૃતે નમઃ। ઓમ ભૂતકૃતે નમઃ। ઓમ ભવાય નમઃ। ઓમ ભૂતાત્મને નમઃ। ઓમ ભૂતભવભાવનાય નમઃ। ઓમ ભૂતાત્મને નમઃ। ઓમ પરમાત્મને નમઃ। ઓમ મુક્તાનામ પરમાગતય નમઃ। ઓમ અવ્યાય નમઃ। ઓમ પુરુષાય નમઃ। ઓમ સાક્ષિણે નમઃ। ઓમ ક્ષેત્રજ્ઞાય નમઃ। ઓમ અક્ષરાય નમઃ। ઓમ યોગાય નમઃ। ઓમ યોગ વિદારિત્રે નમઃ। ઓમ પ્રધાન પુરુષેશ્વરાય નમઃ। ઓમ નરસિંહ પુષે નમઃ। ઓમ શ્રીમતે નમઃ। ઓમ કેશવાય નમઃ। ઓમ પુરુષોત્તમાય નમઃ। ઓમ સર્વાય નમઃ। ઓમ સર્વાય નમઃ। ઓમ શિવાય નમઃ। ઓમ સ્થાણવે નમઃ। ઓમ ભૂતાદે નમઃ। ઓમ નિધિરવ્યાય નમઃ। ઓમ સંભવાય નમઃ। ઓમ ભાવનાય નમઃ। ઓમ ભર્તરે નમઃ। ઓમ પ્રભવાય નમઃ। ઓમ પ્રભવે નમઃ। ઓમ ઈશ્વરાય નમઃ। ઓમ સ્વયંભુવે નમઃ। ઓમ સંભવે નમઃ। ઓમ આદિત્યાય નમઃ। ઓમ પુષ્કરાક્ષાય નમઃ। ઓમ મહાસ્વનાય નમઃ। ઓમ અનાદિનાથાય નમઃ। ઓમ ધાત્રે નમઃ। ઓમ વિધાત્રે નમઃ। ઓમ ધાતુરુત્તમાય નમઃ। ઓમ અપ્રમેયાય નમઃ। ઓમ ઋષિકેશાય નમઃ। ઓમ પદ્મનાભાય નમઃ। ઓમ અમર પ્રભવે નમઃ। ઓમ વિશ્વકર્મણે નમઃ। ઓમ મનવે નમઃ। ઓમ ત્વષ્ટ્રે નમઃ। ઓમ સ્થવિષ્ઠાય નમઃ। ઓમ સ્થવિરોધ્રુવાય નમઃ। ઓમ વિષ્ણવે નમઃ। ઓમ અગ્રહાય નમઃ। ઓમ શાશ્વતાય નમઃ। ઓમ કૃષ્ણાય નમઃ। ઓમ લોહિતાક્ષાય નમઃ। ઓમ પ્રતદનાય નમઃ। ઓમ ભૂતદાય નમઃ। ઓમ ત્રિકુબ્ધામ્ને નમઃ। ઓમ પવિત્રાય નમઃ। ઓમ મંગલાય નમઃ। ઓમ મંગલાય નમઃ। ઓમ ઈશાનાય નમઃ। ઓમ પ્રણદાય નમઃ। ઓમ પ્રાણાય નમઃ। ઓમ જ્યેષ્ઠાય નમઃ। ઓમ શ્રેષ્ઠાય નમઃ। ઓમ પ્રજાપતે નમઃ। ઓમ હિરણ્યગર્ભાય નમઃ। ઓમ ભૂગર્ભાય નમઃ। ઓમ માધવાય નમઃ। ઓમ મધુસૂદનાય નમઃ। ઓમ ઈશ્વરાય નમઃ। વિક્રમાય નમઃ। ઓમ વિક્રમિણે નમઃ। ઓમ ધન્વિને નમઃ। ઓમ મેધાવિને નમઃ। ઓમ વિક્રમાય નમઃ। ઓમ ક્રમાય નમઃ। ઓમ અનુત્તમાય નમઃ। ઓમ દુરાધર્ષાય નમઃ। ઓમ કૃતજ્ઞાય નમઃ। ઓમ કૃતયે નમઃ। ઓમ આત્મવતે નમઃ। ઓમ સુરેશાય નમઃ। ઓમ શરણાય નમઃ। ઓમ સમરણે નમઃ। વિશ્વરેતસે નમઃ। પ્રજાભવાય નમઃ। ઓમ અહ્ને નમઃ। ઓમ સંવત્સરાય નમઃ। ઓમ વ્યાલાય નમઃ। ઓમ પ્રતિયાય નમઃ। ઓમ સર્વદર્શનાય નમઃ। ઓમ અજાય નમઃ। ઓમ સર્વેશ્વરાય નમઃ। ઓમ સિદ્ધાય નમઃ। ઓમ સિદ્ધયે નમઃ। ઓમ સર્વદે નમઃ। ઓમ અચ્યુતાય નમઃ। ઓમ વૃષાકપયે નમઃ। ઓમ અમેયાત્મને નમઃ। ઓમ સર્વયોગવિનિસુતાય નમઃ। ઓમ વિષ્ણવે નમઃ। ઓમ વિષ્ણવે નમઃ। ઓમ વસવે નમઃ। ઓમ વસુમનસે નમઃ। ઓમ સત્યાય નમઃ। સમાત્મને નમઃ। ઓમ સંમિતાય નમઃ। ઓમ સમાય નમઃ। ઓમ બોધાય નમઃ। ઓમ પુંડરીકાક્ષાય નમઃ। ઓમ વૃષાકર્મણે નમઃ। ઓમ વૃષાકૃતે નમઃ। ઓમ રુદ્રાય નમઃ। ઓમ બહુશીર્ષે નમઃ। ઓમ ભ્રવે નમઃ। ઓમ વિશ્વયોનયે નમઃ। ઓમ શુચિચરવસે નમઃ। ઓમ અમૃત્યાય નમઃ। ઓમ શાશ્વસ્થાણવે નમઃ। ઓમ વારારોહાય નમઃ। મહાતપસ્વયે નમઃ। ઓમ સર્વગાય નમઃ। ઓમ સર્વવિદ્ભાનવે નમઃ। ઓમ વિશ્વકસેનાય નમઃ। ઓમ જનાર્દનાય નમઃ। ઓમ વિષ્ણવે નમઃ। ઓમ વેદાય નમઃ। ઓમ વેદાય નમઃ। વેદવિદે નમઃ। ઓમ ભવંગ્યાય નમઃ। ઓમ વેદંગાય નમઃ। ઓમ વેદવિદે નમઃ। ઓમ કવયે નમઃ। ઓમ લોકાધ્યક્ષાય નમઃ। ઓમ સુરાધ્યક્ષાય નમઃ। ઓમ ધર્મધ્યક્ષાય નમઃ। ઓમ કૃતંકૃતાય નમઃ। ઓમ ચતુરાત્મને નમઃ। ઓમ ચતુર્વ્યુહાય નમઃ। ઓમ ચતુર્દ્રષ્ટાય નમઃ। ओम चतुर्भुजाय नमः, ओम प्राचिष्णवे नमः, ओम भोजनाय नमः, भोकत्रे नमः, ओम सहिष्णवे नमः, ओम जगदादिजाय नमः, ओम अनधाय नमः, विजयाय नमः, ओम चैत्रे नमः, विश्वयोनये नमः, ओम पुनर्वसवे नमः, ओम उपेन्द्राय नमः, ओम वामनाय नमः, ओम प्रांसवे नमः, ओम अमोधाय नमः, शुचये नमः, उजीर्ताय नमः, ओम अतीन्द्रियाय नमः, ओम संग्रहाय नमः, ओम सर्गाय नमः, ओम धृतात्मने नमः, ओम नियमाय नमः, ओम यमाय नमः, ओम यमाय नमः, ओम वेदाय नमः, ओम वेदाय नमः, ओम सदायोगिने नमः, विरग्ने नमः, माधवाय नमः, मधवे नमः, ओम अतीन्द्रियाय नमः, महामायाय नमः, महोदसाय नमः, महाबलाय नमः, महाबुद्धे नमः, महावीर्याय नमः, ओम महाशक्तिये नमः, महाधृतिये नमः, ओम अनिदेशवपुषे नमः, ओम श्रीमते नमः, ओम अमेयात्मने नमः, ओम महादृंगित्रे नमः, महेश्वासाय नमः, महीपतरे नमः, श्रीनिवासाय नमः, ओम सतांगतये नमः, ओम अनिरुद्राय नमः, सुरानंदाय नमः, ओम गोविंदाय नमः, ओम गोविंदपतये नमः, ओम मरीचये नमः, ओम दमनाय नमः, ओम हंसाय नमः, ओम सुपर्णाय नमः, ओम भुजगोत्तमाय नमः, ओम हिरण्यनाभाय नमः, ओम सुतपसे नमः, ओम पद्मनाभाय नमः, ओम प्रजापते नमः, ओम अमृतवे नमः, ओम सर्वदसे नमः, ओम सिंहाय नमः, ओम सदात्रे नमः, ओम संधिमते नमः, ओम स्थिराय नमः, ओम अजाय नमः, ओम दुर्स्मराय नमः, ओम शास्त्रे नमः, ओम विसूत्रात्मने नमः, ओम सुरारिणे नमः, ओम गुरुवे नमः, ओम गुरुत्तमाय नमः, ओम धामने नमः, ओम सत्याय नमः, सत्यपराक्रमाय नमः, ओम निमिषाय नमः, ओम अनिमिषाय नमः, ओम स्तग्विणे नमः, वाचस्पते उदार्घे नमः, ओम अग्रण्ये नमः, ओम ग्रामिण्ये नमः, ओम श्रीमते नमः, ओम न्यायाय नमः, ओम नेत्रे नमः, ओम समीरणाय नमः, ओम सहस्रमूर्धने नमः, विश्वात्मने नमः, ओम सहस्राक्षाय नमः, ओम सहस्रपदे नमः, ओम आवर्तनाय नमः, ओम निवृत्तात्मने नमः, ओम संवृताय नमः, संप्रदनाय नमः, ओम अह सर्वकाय नमः, ओम वेहयै नमः, ओम अनिलाय नमः, धरणीधराय नमः, ओम सुप्रसदाय नमः, ओम प्रसन्नात्मने नमः, ओम विश्वभुजे नमः, ओम विश्वकर्मणे नमः, ओम सतकर्मणे नमः, सतकृताय नमः, साधवे नमः, ओम साधवे नमः, ओम जहनवे नमः, ओम नारायणाय नमः, ओम नराय नमः, ओम विष्णवे नमः, ओम विष्णवे नमः, ओम असंख्याय नमः, ओम अप्रमेयात्मने नमः, ओम विशिष्टाय नमः, ओम शिष्टकृते नमः, ओम शुचये नमः, ओम सिद्ध्यार्थाय नमः, सिद्धसंकल्पाय नमः, ओम सिद्धिदाय नमः, ओम सिद्धिसाधनाय नमः, ओम वृषाहिणे नमः, ओम वृषभाय नमः, ओम विष्णवे नमः, ओम वृषपर्वणे नमः, ओम वृषोदराय नमः, ओम वर्धनाय नमः, ओम वर्धमानाय नमः, ओम विविकताय नमः, ओम श्रुतिसागराय नमः, ओम सुभुजाय नमः, ओम दुराधर्षाय नमः, ओम वाग्मिने नमः, ओम महेंद्राय नमः, ओम वासुदेवाय नमः, ओम वसवे नमः, ओम नेकपूर्वाय नमः, बहुरूपाय नमः, शिबिरुष्टाय नमः, सुप्रदाय नमः, विष्णवे नमः, ओम विष्णवे नमः, ओम ओजस्ते नमः, ओम प्रकाशात्मने नमः, ओम प्रतापनाय नमः, ओम रुद्राय नमः, स्पष्टाक्षराय नमः, ओम मंत्राय नमः, चंद्रांशवे नमः, भास्कर तृतीये नमः, ओम अमृतासुद्भवाय नमः, ओम भारवे नमः, शशिविदवे नमः, ओम सुरेश्वराय नमः, ओम औषधाय नमः, ओम जगतसेतवे नमः, ओम सत्य धर्म पराक्रमाय नमः, ओम भूत भव्य भवन्नाथाय नमः, ओम पावनाय नमः, ओम पावनाय नमः, पवनाय नमः, अनलाय नमः, कामग्ने नमः, कामदे नमः, कामृते नमः, कांताय नमः, ओम कामाय नमः, कामप्रदाय नमः, बभ्रवे नमः, ओम योगाधिपते नमः, ओम योगव्रताय नमः, नेकक्रमकृते नमः, ओम नेकमायाय नमः, ओम महासनाय नमः, ओम अदृश्याय नमः, ओम अव्यक्तरूपाय नमः, ओम सहस्रजिते नमः, ओम अनंतजिते नमः, ओम इष्ठाय नमः, ओम विशिष्टाय नमः, ओम श्रेष्ठाय नमः, ओम सकंडिने नमः, ओम नहुसाय नमः, ओम वृषाय नमः, ओम वृषधराय नमः, क्रोधग्ने नमः, ओम क्रोधकृते नमः, विश्वबाहुवे नमः, ओम महिधराय नमः, ओम अच्युताय नमः, ओम प्रतिताय नमः, ओम प्राणाय नमः, प्राणदाय नमः, ओम वास्वानुजाय नमः, ओम अम्बदाय नमः, ओम अधिष्ठानाय नमः, ओम अप्रदाय नमः, ओम प्रतिष्ठाय नमः, ओम स्कंदाय नमः, स्कंदराय नमः, ओम दुराधराय नमः, ओम दुर्गाय नमः, ओम वरदाय नमः, ओम वायुवानाय नमः, ओम वासुदेवाय नमः, ओम बौद्धानवे नमः, ओम आदिदेवाय नमः, ओम पुरंदराय नमः, ओम अशोकाय नमः, ओम तारणाय नमः, ओम ताराय नमः, सूराय नमः, ओम शौर्ये नमः, जलेश्वराय नमः, अनुकूलाय नमः, सदावर्ताय नमः, ओम पद्मिने नमः, पद्मनिवेक्षणाय नमः, ओम पद्मनाभाय नमः, ओम अरविंदक्षाय नमः, पद्मगर्भाय नमः, शरीरभूते नमः, ओम आकृते नमः, ओम रुद्राय नमः, वृदात्मने नमः, महाक्षाय नमः, गरुडध्वजाय नमः, ओम अतुलाय नमः, ओम शर्भाय नमः, भीमाय नमः, शमयज्ञाय नमः, हविहरये नमः, ओम सर्वलक्षणलक्षणाय नमः, ओम लक्ष्मीवते नमः, संवितजयाय नमः, विराक्षाय नमः, रोहिताय नमः, ओम मार्गहेतवे नमः, ओम दामोदराय नमः, ओम सहाय नमः, ओम महेन्द्राय नमः, महाभागाय नमः, वेगवते नमः, ओम अमितसराय नमः, ओम उद्भवाय नमः, क्षोभणाय नमः, ओम देवाय नमः, श्रीगर्भाय नमः, ओम शोभक्षणाय नमः, ओम देवाय नमः, ओम देवाय नमः, ओम कर्णाय नमः, ओम कर्णाय नमः, ओम कर्त्रे नमः, ओम विकर्त्रे नमः, ओम गहनाय नमः, ओम गृहाय नमः, ओम व्यवसाय नमः, ओम व्यवस्थानाय नमः, ओम स्तनाय नमः, ओम स्थानदाय नमः, ओम ध्रुवाय नमः, ओम परतरे नमः, ओम परमाय नमः, ओम स्पष्टाय नमः, ओम तुष्टाय नमः, ओम पुष्टाय नमः, ओम क्षोभक्षणाय नमः, ओम रामाय नमः, ओम विरामाय नमः, ओम विराजाय नमः, ओम मार्गाय नमः, ओम नेयाय नमः, ओम नयाय नमः, ओम अनयाय नमः, ओम वीराय नमः, ओम शक्तिमतास्त्राय नमः, ओम धर्माय नमः, धर्मविरुद्धमाय नमः, ओम वैकुठाय नमः, ओम पुरुषाय नमः, ओम प्रणदाय नमः, ओम प्राणाय नमः, ओम प्राणवाय नमः, ओम पृथ्वी नमः, हिरण्यगर्भाय नमः, ओम शत्रुघ्नाय नमः, ओम व्याप्ताय नमः, ओम वायवे नमः, ओम दोक्षजाय नमः, ओम रतवे नमः, ओम सुदर्शनाय नमः, ओम कालाय नमः, ओम परमेष्ठे नमः, ओम परिग्रहाय नमः, ओम उग्राय नमः, ओम संवत्सराय नमः, ओम दक्षाय नमः, ओम विश्रमाय नमः, ओम विश्वदक्षिणाय नमः, ओम विश्वत्राय नमः, ओम स्थारवस्रणवे नमः, ओम प्रमाणाय नमः, बीजायाय नमः, ओम अर्थाय नमः, ओम अनर्थाय नमः, महाकोशाय नमः, ओम महाभोगाय नमः, महाधनाय नमः, ओम अनिविरणाय नमः, ओम स्थविष्ठाय नमः, ओम अभवे नमः, ओम धर्मपुवाय नमः, महामखाय नमः, नक्षत्रनिमे नमः, ओम नक्षत्रिणे नमः, ओम क्षमाय नमः, ओम क्षामाय नमः, समीहनाय नमः, ओम यज्ञाय नमः, ओम इजियाय नमः, ओम महेजयाय नमः, ओम क्रतवे नमः, ओम सत्राय नमः, सतांगदे नमः, ओम सर्वदर्शिने नमः, ओम विमुक्तात्मने नमः, सर्वज्ञाय नमः, ओम ज्ञानमुत्तमाय नमः, ओम सुव्रताय नमः, ओम सुमुखाय नमः, ओम सूक्ष्माय नमः, ओम सुदोषाय नमः, ओम सुखादाय नमः, ओम सुदये नमः, ओम मनोहराय नमः, ओम जितक्रोधाय नमः, वीरबाहुवे नमः, ओम विदारणाय नमः, ओम स्वप्नाय नमः, स्ववसाय नमः, ओम व्यापिने नमः, ओम नेकात्मने नमः, नेककर्मकृते नमः, ओम वत्सराय नमः, ओम वत्सलाय नमः, वत्सिने नमः, रत्नगर्भाय नमः, ओम धनेश्वराय नमः, ओम धर्मगुपे नमः, धर्मकृते नमः, ओम धर्मिणे नमः, ओम सतये नमः, ओम असते नमः, ओम अक्षराय नमः, ओम अक्षराय नमः, अविघ्नात्रे नमः, ओम सहस्रांश्वे नमः, ओम विधात्रे नमः, ओम कृतलक्षणाय नमः, ओम गर्भस्थन्मे नमः, ओम सतस्थाय नमः, ओम सिंहाय नमः, भूतमहेश्वराय नमः, ओम आदिदेवाय नमः, ओम महादेवाय नमः, ओम देवेशाय नमः, ओम देववृद्धगुरुवे नमः, ओम उत्तराय नमः, ओम गोपतये नमः, ओम गोपत्रे नमः, ओम ज्ञानगम्याय नमः, ओम पुरातनाय नमः, ओम शरीर भूत कृते नमः, ओम भोकत्रे नमः, ओम कपींद्राय नमः, ओम भूरि दक्षिणाय नमः, ओम सोमपाय नमः, ओम अमृतपाय नमः, ओम सोमाय नमः, पुरुजिते नमः, ओम पुरुषोत्तमाय नमः, ओम विनयाय नमः, ओम जयाय नमः, ओम सत्यंकाय नमः, ओम दशाहर्षाय नमः, ओम सात्वपदाय नमः, ओम जीवाय नमः, ओम विनयादाक्षिणे नमः, ओम मुकुंदाय नमः, ओम अमित विक्रमाय नमः, ओम अबोधिदये नमः, ओम अनंतात्मने नमः, ओम महासदाय नमः, ओम अनंतकाय नमः, ओम अजाय नमः, महाहराय नमः, ओम स्वभव्याय नमः, ओम जीतामृताय नमः, ओम प्रमोदनाय नमः, ओम अनंताय नमः, नंदनाय नमः, ओम नंदाय नमः, सत्यधर्म प्रमाणे नमः, सत्यधर्मणे नमः, त्रिविक्रमाय नमः, महाश्री कपिलाचार्याय नमः, मेदिनीपते नमः, कृतज्ञे नमः, त्रिपदाय नमः, त्रिदशाध्यक्षाय नमः, महाशृंगाय नमः, कृतांतकृते नमः, ओम महावराय नमः, गोविंदाय नमः, सुसेनाय नमः, ओम कनकांगदिने नमः, ओम गृह्याय नमः, ओम गभीराय नमः, गहनाय नमः, गुप्ताय नमः, ओम चक्रगदाधराय नमः, ओम वेदे नमः।